హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మనము ఈ వీడియోలో ఫైర్ ట్రక్స్ కమ్యూనిటీకి ఎందుకు వస్తాయి అనేది తెలుసుకుందాము. అసలు ఫైర్ ట్రక్స్ ఎక్కడెక్కడ ఉంటాయి, ఎందుకు వస్తాయి, ఏ రీజన్స్ ద్వారా వస్తాయి అనేది తెలుసుకుందాము. మా కమ్యూనిటీకి ఎందుకు వచ్చిందో కూడా తెలుసుకుందాము. బిఫోర్ గోయింగ్ టు నో అబౌట్ ఇట్, ముందు ఫైర్ ట్రక్స్ ఏంటి? ఫైర్ ట్రక్స్ ఇస్ నథింగ్ బట్ మనకి ఎక్కడైనా ఫైర్ యాక్సిడెంట్స్ జరిగితే ఫైర్ ఆపడానికి వస్తే వ్యాన్స్ అని మనం అనుకుంటాం. వాటి నిండా వాటర్ ఉంటాయి, ఆ వాటర్ జల్లుతారు అని మనందరికీ బేసిక్గా తెలుసు, రైట్? కానీ దెర్ ఆర్ సో మెనీ థింగ్స్. అమెరికాలో ఫైర్ ట్రక్స్ ఇంకా చాలా వాటికి ఉపయోగపడతాయి. ఫైటర్స్ ఇక్కడ ఫైర్ డ్రైవర్స్ కానీ ఫైర్ స్టేషన్లో వర్క్ చేసే వాళ్ళందరినీ ఫైర్ ఫైటర్స్ అంటారు. వాళ్ళంతా సెపరేట్ ఎక్విప్మెంట్, సెపరేట్ ట్రక్స్ ఉంటాయి. సో ఈ వీడియోలో మనం వాటి గురించి డీటెయిల్గా తెలుసుకుందాం. సో మనం ఇందాక అనుకున్నట్టుగా ఫైర్ ట్రక్స్ ఎక్కడైనా ఫైర్ యాక్సిడెంట్ రిపోర్ట్ చేస్తే ఫైర్ ట్రక్స్ వస్తాయి, ఫైర్ ఫైటర్స్ వస్తారు, వచ్చి దాన్ని ఎలాగైనా రిజాల్వ్ చేస్తారు. దట్ ఈస్ వన్ రీజన్. సెకండ్ థింగ్ ఏంటంటే ఫైర్ ఫైటర్స్ మెడికల్ ఎమర్జెన్సీస్ ఉన్నప్పుడు కూడా వస్తారు. మెడికల్ ఎమర్జెన్సీ అంటే ఎందుకు అంటే, మెడికల్ ఎమర్జెన్సీస్కి 911 కాల్ చేస్తే సరిపోతుంది కదా, వాళ్ళు అంబులెన్స్ అవి ఇవి పంపిస్తారు కదా అంటారు. ఇక్కడ పారామెడిక్స్ అని ఈఎంఎస్, ఎమర్జెన్సీ మెడికల్ సర్వీస్ అని ఉంటారు, వాళ్ళు వస్తారు. వాళ్ళకన్నా ముందు కూడా ఫైర్ ఇంజిన్ వాళ్ళు వచ్చేస్తారు, ఫైర్ ట్రక్ వేసుకొని ఫైర్ ఫైటర్స్ వచ్చేస్తారు. వాళ్ళల్లో కూడా కొంతమంది ఎమర్జెన్సీ మెడికల్ టెక్నీషియన్స్ ఉంటారనమాట. సో వాళ్ళు వచ్చేసేసరికి మనకి ఏమన్నా కళ్ళు తిరిగి పడిపోయినా కానీ, ఎమర్జెన్సీగా హార్ట్ అటాక్ వచ్చినా కానీ, అంటే ఈఎంఎస్ వెహికల్ వచ్చే లోపు వీళ్ళు కనుక రీచ్ అవ్వగలిగితే వీళ్ళు వచ్చేసేసరికి మనకి ట్రీట్మెంట్ చేయగలరు, లైక్ ఫస్ట్ ఎయిడ్ చేయగలరు. ఏమన్నా ఇంజురీస్ ఉన్నా కానీ వీటన్నిటికీ ఫైర్ ఫైటర్స్ వచ్చి హెల్ప్ చేయగలరు. థర్డ్ థింగ్ వచ్చేసరికి గ్యాస్ లీక్స్. ఇంట్లో ఏదన్నా గ్యాస్ లీక్ అయితే మనము వీఆర్ అనేబుల్ టు ఐడెంటిఫై అనుకోండి, ఫైర్ ట్రక్ వాళ్ళు వచ్చి, ఫైర్ ఫైటర్స్ వచ్చి, దే కెన్ హెల్ప్ అస్ అవుట్, ఐడెంటిఫై ద ప్రాబ్లమ్, రిజాల్వ్ ఇట్, చెప్తారు ఇట్ ఈస్ సేఫ్ టు లివ్ ఇన్ దిస్ హౌస్ అని చెప్పి మనకి చెప్పి వెళ్తారనమాట. దట్ ఈస్ అ థర్డ్ రీజన్. ఫోర్త్ రీజన్ వచ్చేసరికి స్మోక్. ఎవరికైనా కానీ సస్పీషియస్గా స్మోక్ వస్తుంది, ఎక్కడి నుంచి వస్తుందో తెలియదు అనుకోండి, ఇఫ్ దే రిపోర్ట్, ఫైర్ ఫైటర్స్ విల్ కమ్ టు యువర్ హోమ్ విత్ ద ఫైర్ ట్రక్ అండ్ దే విల్ ఇన్వెస్టిగేట్ చేసి స్మోక్ ఎక్కడి నుంచి వస్తుందో ఐడెంటిఫై చేసి దా ప్రాబ్లమ్ని రిజాల్వ్ చేయగలరు. దట్ ఈస్ అనదర్ రీజన్ వై దే విల్ కమ్. ఇంకోటి వచ్చేసరికి కార్బన్ మోనాక్సైడ్. కార్బన్ మోనాక్సైడ్ కనుక మనకి డిటెక్ట్ అవుతుంది అనుకోండి, అది ఒక అలారం వస్తుంది. మన దగ్గర స్మోక్ డిటెక్టర్స్ అని ఇంట్లో పెడతారు, అట్లాగే ఈ కార్బన్ మోనాక్సైడ్ కూడా డిటెక్ట్ చేస్తుంది. కార్బన్ మోనాక్సైడ్ డిటెక్ట్ చేశారండి. కార్బన్ మోనాక్సైడ్ ఈజ్ వెరీ హార్మ్ఫుల్ అండ్ డెడ్లియస్ట్ గ్యాస్. ఈ గ్యాస్ డిటెక్ట్ అయ్యి అలారం వస్తుందంటే ఆటోమేటిక్గా వాళ్ళు ఫైర్ ట్రక్ వేసుకొని వచ్చేసేసి దే విల్ మేక్ షూర్ దట్ దే విల్ clear that carbon monoxide and make sure that it is safe for us to live. ఈ యొక్క రీజన్కి కూడా వచ్చేసి ఫైర్ ట్రక్ వాళ్ళు వచ్చి మనకి హెల్ప్ చేస్తారనమాట. వేళ కనుక మన ఇంట్లో కెమికల్ స్పిల్స్ కానీ, లేకపోతే ఇంట్లో CO లెవెల్స్ ఎక్కువ ఉన్నా కానీ, ఏమన్నా ప్రాబ్లం వస్తే కనుక ఫైర్ డిపార్ట్మెంట్ వాళ్ళు కాల్ చేస్తే వాళ్ళు వచ్చి ఆ కెమికల్ క్లియర్ అంతా చేసేసి వెళ్తారనమాట. ద అదర్ థింగ్ ఈస్, అసలు మన కమ్యూనిటీకి ఫైర్ ట్రక్ రావడానికి ఇంకొక వియర్డ్ రీజన్ కూడా ఉండొచ్చు. ఏంటి అంటే, మన కమ్యూనిటీలో ఫైర్ అవేర్నెస్ తెలియాలనుకోండి, ఫైర్ యాక్సిడెంట్స్ నుంచి ఎట్లా మనం ఫస్ట్ ఇమ్మీడియట్ యాక్షన్స్ ఏం చేయాలి అని ఒక అవేర్నెస్, ఒక ఎడ్యుకేషన్ లెవెల్లో కావాలి అంటే, వీ కెన్ ఇన్వైట్ అవర్ నియరెస్ట్ ఫైర్ స్టేషన్ ఫైర్ ఫైటర్స్. వాళ్ళు మన దగ్గరకు వచ్చి మంచిగా ఎక్స్ప్లెయిన్ చేస్తారు. మీ ఇంట్లో ఇలాంటి సిచ్యువేషన్స్ ఉన్నప్పుడు మమ్మల్ని రీచ్ అవుట్ అవ్వండి, ఇట్లా ఫస్ట్ మనం ఏమేమి చేయాలి అనేది వాళ్ళు ప్రికాషన్స్, అడ్వైజెస్ ఇస్తారనమాట. దానికి కూడా మనము వీ కెన్ ఇన్వైట్ ఫైర్ ఫైటర్స్ టు అవర్ కమ్యూనిటీ. అండ్ యాజ్ వి సెడ్, ఫైర్ అలార్మ్ ఏమైనా యాక్టివేట్ అయితే వస్తారు. ఒకవేళ పోలీస్ డిపార్ట్మెంట్ వాళ్ళకి కనుక ఏమైనా ఇన్వెస్టిగేషన్ హెల్ప్ కావాలంటే కూడా ఫైర్ డిటెక్టర్స్ వస్తారు. సో మన వీడియోలో మా కమ్యూనిటీకి ఎందుకు వచ్చారో చూద్దాం. అసలు మా కమ్యూనిటీకి ఫైర్ ట్రక్ వచ్చింది, ఎందుకు వచ్చిందో ఏమో కనుక్కుందామని చెప్పి కిందకు వచ్చాను. మనం మాట్లాడే లోపే వాళ్ళు ఏం చేస్తున్నారో చూద్దామని చెప్పి చూశాను. ఈయనైతే ట్రక్ డ్రైవర్,
ట్రక్ వెనక్కి వెళ్ళిపోకుండా సపోర్టర్ని పెట్టాడు, తీసి డ్రెస్అప్ అవుతున్నాడు. అంతలోకి ఆల్రెడీ ఎమర్జెన్సీగా డ్రెస్అప్ అయిన ఫైర్ ఫైటర్స్ ఇద్దరు ఉన్నారు. వాళ్ళకి డ్రెస్ చూడండి ఎంతో మంచిగా ఆర్గనైజ్ చేసి ఉంది. చీకట్లో కూడా కనపడటానికి ఆ జిగేల్ డిస్కో స్టిక్కర్లు వేశారు. ఇద్దరికి వెనకాల ట్యాంకులు, హెల్మెట్లు, మాస్కులు, ఫేస్ మాస్కులు, ఆక్సిజన్ మాస్కులు అన్నీ పెట్టుకున్నారు. విషయం ఏంటి అంటే మా ఇంటి ఏదైతే ఇంట్లో నుంచి వార్నింగ్ వస్తుందో వాళ్ళ ఇంటి పక్కన వాళ్ళు కాల్ చేశారంట. వాళ్ళు కాల్ చేసి చెప్తే వీళ్ళు వచ్చారు. తీరా ఆ ఇంట్లో ఎవరు ఉన్నారా అంటే ఆ ఇంట్లో ఎవ్వరు లేరు, అది ఖాళీ ఇల్లు. అలారం అయితే వచ్చిందని చెప్పేసి కాల్ చేశారు. ఈయనైతే చూడండి డ్రెస్అప్ అవుతున్నారు, మాస్క్ వేసుకుంటున్నాడు, మొత్తం ప్యాకప్ చేసుకుంటున్నాడు. ఈలోపు ఎవరైతే ముందైతే ఇద్దరు వెళ్ళారు కదా, వాళ్ళిద్దరు ఇంట్లోపలికి వెళ్ళి ఇంట్లో ఎక్కడెక్కడ స్మోక్ డిటెక్టర్స్ ఉంటాయో అన్నీ వెరిఫై చేసి దాని లోపల ఉన్న గ్యాస్ లీక్ ఏమైనా ఉన్నాయి అన్నీ వెరిఫై చేసుకొని ఇది ఓకేనా కాదా అని చెక్ చేసుకున్నారు. ఈలోపు ఈయన డ్రెస్అప్ అయిపోయాడు. ఈలోపు ఏమైందంటే అతని నుంచి సిగ్నల్ ఇచ్చాడు, ఆల్ గుడ్ అని చెప్పేసి. ఆల్ గుడ్ అని చెప్పేసరికి ఇతను ఏం చేశాడు, డ్రెస్ ఇప్పేసేసి రెడీ అవుతున్నాడు. మళ్ళీ ఇంకా ఆల్ గుడ్ కాబట్టి వాళ్ళు వెనక్కి వచ్చేసారు. తీరా ఈ అలారం ఏంటి అంటే ఫాల్స్ అలారం అంట. అందుకని చెప్పి ఈ ట్రక్ డ్రైవర్ మొత్తం ట్రక్ వెనకాల టైర్ వెనకాల పెట్టింది కూడా తీసేశారు. నేను ఏం లేదు అని చెప్పి పైకి వచ్చాను. వాళ్ళు ప్యాక్ చేసుకొని మెల్లగా వెళ్ళిపోయారు. సో మీకు ఫైర్ ఇన్ఫర్మేషన్ నుంచి ఏమైనా కావాలంటే మీరు మీ దగ్గరున్న ఫైర్ డిపార్ట్మెంట్ దగ్గరికి వెళ్ళి యూ కెన్ ఆస్క్ దెమ్. మా కమ్యూనిటీకి వచ్చి మమ్మల్ని ఎడ్యుకేట్ చేయండి అని చెప్పి అడగొచ్చు. ప్లీజ్ డూ దాట్. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.